ބާ އަތޮޅު ފުޓްސެލް މުބާރާތް ބޭޓައިން ބާ ފުޓްސެލް ފިއެސްޓާ 2024ގެ އަންހެން ޑިވިޝަންގަ ގުރޫޕް އޭގެ އެއްވަނަ ދޮންފަން އަދި ދެވަނަ ޓީމްގެ ގޮތުގަ ކިހާދޫ ސެމީ ފައިނަލަށް ދަތުރުކޮށްފި. މި ގުރޫޕްގެ ސެމީ ފައިނަލް ދެވަނަ ޖާގަ ޔަގީންވީ ފަހު މެޗުން. ފަހު މެޗުގަ ކިހާދޫ އަތުން ދޮންފަން މޮޅުވިޔަސް، ކިހާދޫއަށް ސެމީގެ ފުރުސަތު ލިބުނީ ފައިދާ ގޯލުން. މާޅޮހާ ކިހާދޫއަށް ވެސް ލިބުނީ 4 ޕޮއިންޓު. އެކަމަކު ކިހާދޫއަށް ފައިދާ އެއް ގޯލް އޮތް. މާޅޮހަށް ފައިދާ ގޯލެއް ނެތް. ކިހާދޫގެ މައްޗަށް ދޮންފަން ކުރިހޯދީ 4-2ކުން. މެޗުގަ ދޮންފަންގެ އާމިނަތު ފަޒްލާ ދެ ގޯލް ޖެހި. އެ ޓީމްގެ އަނެއް ދެ ލަނޑު ޖެހީ ހައިފާ ފިރާގާ މަރިޔަމް ރަނާ. ކިހާދޫގެ ދެ ލަނޑު ޖެހީ އާމިނަތު ޝިފްލާޔާ ފާތިމަތު ނިހާމާ. މެޗު ދޮންފަނުން ކާމިޔާބުކުރީ ފުރަތަމަ ހާފްގަ ކިހާދޫން ދެ ލަނޑުގެ ލީޑެއް ނަގާފަނިކޮށް. ފަހު މެޗުގަ މާޅޮހުން 4-2ކުން ތުޅާދޫ ބަލިކުރި. މާޅޮހުގެ ފަރަހް އަހުމަދާ ދުންޔާ ރަޝާދު ކޮންމެ ކުޅުންތެރިޔަކު ދެ ލަނޑު ޖެހި. ތުޅާދޫގެ ދެ ލަނޑު ޖެހީ ޔުސްރާ ޔޫސުފާ އަޒްލިފާ ދާއޫދު. ފިރިހެން ޑިވިޝަންގެ ގުރޫޕް ބީގަ ދަރަވަންދޫގެ މައްޗަށް 4-1ކުން ދޮންފަން ވަނީ ކުރި ހޯދާފަ. މެޗުގަ ދޮންފަންގެ ގޯލްތައް ޖެހީ އިބްރާހިމް ރާއީ، ހަސަން ޒަރީރު، އިބްރާހިމް އިރުޝާމް އަދި އަހުމަދު ޒަޔާން. ދަރަވަންދޫގެ ލަނޑު ޖެހީ ހުސެން ނާސިފް. މި ގުރޫޕުން ފެހެންދޫ ބަލިކޮށް ގޮއިދޫ ވެސް ވަނީ އުއްމީދު ހޯދާފަ. މެޗު ގޮއިދޫން ކާމިޔާބުކުރީ 1-0ކުން. ހަމައެކަނި ލަނޑު ޖެހީ ހުސެން ޝިފާހު. މި ގުރޫޕުން ސެމީގެ ޖާގަތައް އަދި ޔަގީނެއް ނުވޭ.